VB.NET lo namespaces anetvi untai. Mari namespaces anetvi nothing but the collection of different classes anamata. Ante rakarakala classulu galipina oka group ne namespace ani cheppesi antam. So oka class lo ela aithe data members, member methods, properties, events, collection ga untayo. Ade vidhanga namespace lo rakarakala classulu oka group ga kaligi untayi. Mari ikkada .NET lo aithe main ga system namespace anedi untundi. Deen dwarane VB applications anta kuda develop avutu untayi. Mari ee system namespace kindane migitha namespaces ani kuda untayi. Ante it is the base namespace to all other namespaces. Mari vaati kinda vaatiki sambandhinchina classes untayi anamata. So main system ane namespace kindane anni sub namespaces classes anni kuda untayi ani manam ardham chesukovachu. Mari ikkada aa built-in already vallu ichesina namespaces ikkada chusinatlayite system main namespace anamata. Mari common ga manam vaade data types, events, exceptions anni kuda deeni kindane untayi. Vaati sambandhinchina classes anni kuda base classes anni kuda deeni kindane untayi. Mari ee system namespace kinda sub namespaces itla chaala unnai. Vaatiki vaati kinda malli classes anni kuda untayi. Mari ikkada collections ane namespace kinda itla arrays, hash tables, queries veetiki sambandhinchina classes anni kuda untayandi. Alane data ante system dot data ante system anedi main namespace kada, dani kinda data ane namespace kinda unde classes anni data ani handle chese daniki vaade rakarakala data sources sambandhinchina classes anni kuda ikkada untayandi. Atlane system dot data.oldb mari ikkada OLE object linking and embedding database sambandhinchina idi OLDB technology dwara data ni ela access cheyali ane daniki sambandhinchina classes anni kuda dantlo untayi. Mari SQL server ki support chese classes anni kuda deeni kinda untayandi. SQL client ane dan kinda atlane diagnostics ane dani kinda aa oka application ni step by step ela debug mode lo trace cheyali ane daniki aa code nanta moda meer rasina application code nanta kuda debug mode lo ela step by step check cheyali ane daniki idi upayogapadutundi. Atlane drawing methods ki sambandhinchina vanni kuda ee drawing ane namespace kinda untayi. Atlane కల్చర్ రిలేటెడ్ ఇన్ఫర్మేషన్ సంబంధించిందంతా కూడా ఇక్కడ గ్లోబలైజేషన్ అనే దాని కింద ఉంటుంది. అట్లనే డేటాని ఫైల్స్ ద్వారా అంటే ఐఓ స్ట్రీమ్స్ అంటాం, ఈ ఐఓస్ ఇన్పుట్ అవుట్పుట్ స్ట్రీమ్స్ ద్వారా ఎలా హ్యాండిల్ చేయాలనే దానికి ఈ నేమ్ స్పేస్. అట్లనే నెట్ అంటే ఇంటర్నెట్కి సంబంధించిన ఈ ప్రోటోకాల్స్ వీటిలంతా హ్యాండిల్ చేసేదానికి ఈ నెట్ అనే నేమ్ స్పేసు. అట్లనే ఈ రిఫ్లెక్షన్ అనేది క్లాసెస్ ఇంటర్ఫేసెస్ అన్నిటిని కలిగి ఉంటుంది. డేటా టైప్స్ మెథడ్స్ ఫీల్డ్స్ వీటికి సంబంధించినంతా కూడా దీంట్లో ఉంటాయండి. అట్లనే సెక్యూరిటీ సిఎల్ఆర్లో అంటే కామన్ లాంగ్వేజ్ రన్ టైమ్ సెక్యూరిటీ సిస్టమ్ మెయింటైన్ చేసేదానికి ఇది ఉంటుంది. అట్లనే మల్టీ థ్రెడ్డింగ్ హ్యాండిల్ చేసేదానికి ఈ థ్రెడ్డింగ్ అనే
namespace. Next, web browser communication is sambandhinchi web ane namespace. Web services is sambandhinchi ikkada classes ni kaligi untundi ee web services, web dot services anedi. Atlane Windows based applications ante meer ippudu console applications kada develop chesedi Windows based forms develop chesedaniki upayoginche vanni kuda deeni kinda untayi. Atlane XML sambandhinchina classes anni kuda ee XML ane danikinda untayandi. Ivanni kuda predefined namespaces under main namespace system. Okay, mari కొన్ని ఇప్పుడు కన్సోల్ అప్లికేషన్స్ లో మీకు కవర్ అవుతాయి. తర్వాత నేను మిగతా అన్ని కూడా విండోస్ అప్లికేషన్స్ లోనో అట్లనే వెబ్ అప్లికేషన్స్ లోనో కవర్ చేయడం జరుగుతుంది. ఓకే, మరి మీ ఓన్ గా ఎట్లా నేమ్ స్పేస్ ని క్రియేట్ చేయాలి అనే దానికి ఇక్కడ స్ట్రక్చర్ చూసినట్లయితే, అంటే ఆల్రెడీ వాడిచ్చిన నేమ్ స్పేస్ కాకుండా మీరు సొంతంగా కలెక్షన్ ఆఫ్ క్లాసెస్ ని పెట్టుకొని నేమ్ స్పేసెస్ ని మీ ప్రోగ్రామింగ్ ద్వారా మీరు ఓన్ గా క్రియేట్ చేసుకొని రీయూజ్ చేసుకోవచ్చు వాటిని. మరి ఇక్కడ దాని స్ట్రక్చర్ చూసినట్లయితే నేమ్ స్పేస్, నేమ్ స్పేస్ నేమ్ పేరు, దానికి ఏ పేరు పెట్టబోతున్నారు, లాస్ట్ లో ఎండ్ నేమ్ స్పేస్ అని ఉంటుంది. ఈ మధ్యలో ఏ ఏ క్లాసులు కావాలో ఆ క్లాసులకు సంబంధించిన ఇన్ఫర్మేషన్ అంతా కూడా మీరు ప్లేస్ చేసుకోవచ్చండి. మరి ఇక్కడ ఒక ఎగ్జాంపుల్ చూసినట్లయితే నేమ్ స్పేస్, ఆ నేమ్ స్పేస్ నేమ్ జియోమెట్రీ అని ఇచ్చాం. దాంట్లో ఒక రెక్టాంగిల్ అనే క్లాస్ని ఇచ్చాం. దాంట్లో రెండు ఫీల్డ్స్ తీసుకున్నాం, విడ్త్ హైట్ అనే ఫీల్డ్స్ కావచ్చు లేదంటే వేరియబుల్స్ కావచ్చు. నెక్స్ట్ రెండు ఫంక్షన్స్ లేదంటే మెథడ్స్ క్రియేట్ చేసాం, క్లాస్ని క్లోజ్ చేసాం, నేమ్ స్పేస్ని క్లోజ్ చేసాం. ఈ విధంగా ఒక నేమ్ స్పేస్ కింద నంబర్ ఆఫ్ క్లాసెస్ని మీరు ప్లేస్ చేసుకోవచ్చు. మరి మెంబర్స్ని ఎలా యాక్సెస్ చేయాలి అంటే, ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఒక నేమ్ స్పేస్ ఉంది కదా, ఇది నేమ్ స్పేస్ అండ్ నేమ్ స్పేస్ అన్నాం. మామూలుగా మన మెయిన్లో జియోమెట్రీ డాట్ రెక్టాంగిల్ ఆ విధంగా యాక్సెస్ చేయొచ్చు. మరి ఎగ్జాంపుల్ చూసినట్లయితే మీకు క్లియర్గా అర్థమవుతుంది. చూడండి, పైనంతా కూడా మెయిన్ ప్రోగ్రామ్ ఉంది, ఈ మాడ్యూల్ అండ్ మెయిన్ బ్లాక్ అంతా కూడా పైన ఉంది. ఇక్కడ నేమ్ స్పేస్ జియోమెట్రీ అని ఇచ్చానండి. మరి దీంట్లో ఒక క్లాస్ ఇవ్వడం జరిగింది, రెక్టాంగిల్ అనే క్లాసు. దానికి సంబంధించిన రెండు వేరియబుల్స్ తీసుకున్నాను. మరి ఈ పెరిమీటర్ క్యాల్కులేషన్కి ఒక ఫంక్షను, మరి ఫంక్షన్స్ ఎలా మీ ఓన్గా ఎట్లా క్రియేట్ చేయాలి డీటెయిల్గా మళ్ళీ వస్తాయి. ఫంక్షన్, ఫంక్షన్ నేమ్, ఈ మధ్యలో రిటర్న్ విడ్త్ హైట్ ఇంటూ విడ్త్ ప్లస్ హైట్ ఇంటూ 2 అని ఇవ్వడం జరిగింది. పారామీటర్ క్యాల్కులేషన్ వచ్చింది. అట్లానే ఏరియా రిటర్న్ విడ్త్ ఇంటూ హైట్ అని చెప్పేసి అన్నాం. మొత్తానికి ఈ క్లాస్ లోపల రెండు ఫంక్షన్స్ ఉన్నాయి. ఇక్కడ నుంచి ఇక్కడ దాకా ఈ క్లాస్ క్లోజ్ అయిందండి. దేని కింద ఉంది ఈ క్లాసు? జియోమెట్రీ అనే నేమ్ స్పేస్ కింద ఉందండి. మరి అట్లానే ఇంకొక క్లాస్ని క్రియేట్ చేసాం, ట్రయాంగిల్ అనే క్లాస్ని. మరి దీంట్లో కూడా బేస్ హైట్ అనే రెండు వేరియబుల్స్ లేదంటే ఫీల్డ్స్ తీసుకోవడం జరిగింది. మరి దీని కింద ఏరియా క్యాల్కులేషన్ కోసం ఒక ఫంక్షన్ ఇట్లా రాసాం. ఇక్కడ ఇంకొక క్లాసు క్లోజ్ అయింది. ఇప్పుడు ఫైనల్గా నేమ్ స్పేస్ క్లోజ్ అయింది. మరి ఈ నేమ్ స్పేస్ని మీరు మామూలుగా, అంటే ఈ నేమ్ స్పేసెస్ ఇవన్నీ డౌన్లో రాస్తాం, మెయిన్ ప్రోగ్రామ్ టాప్లో ఉంటుంది, మామూలు ప్రోగ్రామ్లో ఎలా వాడుకోవాలి అనే దాన్ని ఇచ్చినట్లయితే ఇక్కడ చూడండి, RECT అనే ఆబ్జెక్ట్ని క్రియేట్ చేశాను. దేనికి? జియోమెట్రీ డాట్ రెక్టాంగిల్. జియోమెట్రీ అనేది నేమ్ స్పేస్, రెక్టాంగిల్ అనేది క్లాసు. దీనికి ఒక ఆబ్జెక్ట్ని క్రియేట్ చేశాను. మరి ఇప్పుడు RECT డాట్ విడ్త్
హైట్ ఈ రెండింటికి కూడా వాల్యూస్ ఇవ్వడం జరిగింది. మరి ఇప్పుడు మనం దాంట్లో ఉన్న ఫంక్షన్స్ని వాడుకొని ఇక్కడ కన్సోల్ డాట్ రైట్ లైన్ ద్వారా మెసేజ్ని ప్రింట్ చేస్తాం. రెక్టాంగిల్ క్యారెక్టరిస్టిక్స్ అని ఇచ్చి ఇక్కడ అండ్ అనేది ప్లస్ లాగా కన్కాటినేషన్ ఆపరేటర్ అన్నమాట. మరి VBCRLF అంటే VB క్యారేజ్ రిటర్న్ లెఫ్ట్ అని అర్థం. మరి ఇది ఇవన్నీ కూడా కీవర్డ్స్, ప్రీడిఫైన్ కీవర్డ్స్. సో లెఫ్ట్ సైడ్కి క్యారేజ్ రిటర్న్ రావడం జరుగుతుంది. అంటే మనకి న్యూ లైన్ ఎలా అయితే ఉందో అదేవిధంగా దీని అర్థం కూడా అన్నమాట. మరి ఇక్కడ దానికి ఈ లైన్లో సరిపోదు కాబట్టి అండ్ ఇక్కడ డాష్ ఇచ్చాం. కంటిన్యూషన్ కోసం ఇట్లా ఈ అండర్ స్కోర్ని వాడతాం. డాష్ కాదు, ఇది అండర్ స్కోర్ అన్నమాట. షిఫ్ట్ పట్టుకొని మీరు మైనస్ ప్రెస్ చేస్తే వస్తుంది. మరి నెక్స్ట్ లైన్లో ఇదే రైట్ లైన్కి సంబంధించిన మెసేజ్ని కంటిన్యూ చేశాను. విడ్త్ అండ్ విబి ట్యాబ్ అంటే మనం ట్యాబ్ కీ ప్రెస్ చేస్తే ఎంత గ్యాప్ వస్తుందో అంత గ్యాప్ ఇక్కడ రావడం జరుగుతుంది. మరి ఇక్కడ నంబర్ ఫార్మాట్లో ఫార్మాట్ నెంబర్ అనే ఫంక్షన్ ద్వారా RECT డాట్ విడ్త్ ప్రింట్ చేసాం. అట్లనే అదేవిధంగా RECT డాట్ హైట్ని ప్రింట్ చేసాం. అట్లనే ఇక్కడ RECT డాట్ పారిమీటర్ ఈ ఫంక్షన్ని కాల్ చేసాం. అట్లనే ఏరియా ఫంక్షన్ని కాల్ చేసాం. మొత్తానికి హైట్, విడ్త్, పారిమీటర్, ఏరియా మొత్తం కూడా ప్రింట్ అవుతాయండి ఈ ఫంక్షన్ ద్వారా, రైట్ లైన్ మెథడ్ ద్వారా. మరి రెక్టాంగిల్కే కాకుండా ట్రయాంగిల్కి కూడా ఇక్కడ ట్రై అనే ఆబ్జెక్ట్ని తీసుకోవడం జరిగింది. మరి ఈ ట్రై అనే దాంట్లో ఉండే ఈ రెండు ఫీల్డ్స్కి వాల్యూస్ అసైన్ చేసాం. ఇందాక ఇచ్చినట్లుగానే, పైన చెప్పినట్లుగానే ఇక్కడ కూడా ట్రయాంగిల్ క్యారెక్టరిస్టిక్స్ అని ఈ ట్రై డాట్ బేస్ హైట్ ఇచ్చి తర్వాత ట్రై డాట్ ఏరియా అనే ఫంక్షన్ని కాల్ చేస్తున్నాం. సో మొత్తానికి ఇక్కడ నేమ్ స్పేస్లో రెండు క్లాసులను క్రియేట్ చేసాం. ఆ క్లాసులకి రెండు ఇట్లా ఆబ్జెక్ట్స్ని తీసుకున్నాం. ఆ ఆబ్జెక్ట్స్ ద్వారా దాంట్లో ఉండే ఫీల్డ్స్ని, ఫీల్డ్స్కి వాల్యూస్ అసైన్ చేస్తూ ఇలా ప్లస్ వాటి వాల్యూస్ ఇలా ప్రింట్ చేస్తూ ఈ ఫంక్షన్స్ని కూడా కాల్ చేయడం జరిగింది. మరి ఇప్పుడు మీరు రన్ చేసినట్లయితే మీ యొక్క రిజల్ట్ ఇక్కడ క్లియర్గా కనిపిస్తుందండి. ఓకే, ఇలా అన్నమాట. విబి క్యారేజ్ రిటర్న్ ఇచ్చాం కాబట్టి నెక్స్ట్ లైన్లో ఎట్లా ప్రింట్ అవుతుంది. అలానే ట్యాబ్ ఇచ్చాం కాబట్టి ఇట్లా గ్యాప్ వచ్చింది చూడండి. మీరు ఇచ్చిన మెసేజ్కి ప్లస్ ఈ వాల్యూస్కి గ్యాప్ రావడం జరిగింది. ఓకే, మరి నెక్స్టింగ్ నేమ్ స్పేస్ అంటే ఒక నేమ్ స్పేస్ లోపల ఇంకొక నేమ్ స్పేస్ని పెట్టుకోవచ్చు. మనకి సిస్టమ్ నేమ్ స్పేస్ కింద ఎలా అయితే సబ్ నేమ్ స్పేసెస్ ఉన్నాయో అదేవిధంగా ఇట్లా ఒకదాని కింద మనం ఒక నేమ్ స్పేస్ని క్రియేట్ చేసుకోవచ్చు. అది ఎలా అనేది ఈ ఎగ్జాంపుల్లో ఇవ్వడం జరిగింది.
ఓకే ఇక్కడ మీరు చూసినట్లయితే ఇంతకు ముందరగానే ట్రయాంగిల్ రెక్టాంగిల్ ఇట్లా రెండిటికి మనం క్లాసెస్ని క్రియేట్ చేస్తున్నాం. అయితే ఇక్కడ జియోమెట్రీ అనే నేమ్ స్పేస్ కింద ఈ ట్రయాంగిల్ అనే ఒక క్లాస్ని క్రియేట్ చేసామండి. మరి ఈ నేమ్ స్పేస్ని ఎండ్ నేమ్ స్పేస్ అని ఇవ్వకుండానే మళ్ళీ ఇంకొక నేమ్ స్పేస్ని క్రియేట్ చేశాను. ఓకే చూడండి, మరి ఈ నేమ్ స్పేస్ కింద రెక్టాంగిల్ అనే క్లాస్ని క్రియేట్ చేసి ఇక్కడ క్లోజ్ చేశాను. అంటే ఈ నేమ్ స్పేస్ ఇక్కడ క్లోజ్ అయిందనమాట. మరి పైన ఉన్న నేమ్ స్పేసు జియోమెట్రీ అనేది ఇక్కడ క్లోజ్ అవుతుంది. అంటే ఒకదాని కింద ఇంకొక నేమ్ స్పేసు క్రియేట్ చేయడం జరిగింది. మరి అలా క్రియేట్ చేసిన తర్వాత మీకు ట్రై అనే ఆబ్జెక్ట్ని మెయిన్లో క్రియేట్ చేశాను. జియోమెట్రీ డాట్ ట్రయాంగిల్ అని ఇవ్వడం జరిగింది. ఎందుకంటే జియోమెట్రీ అనే నేమ్ స్పేస్ కిందనే ఇది ఉంది కాబట్టి డైరెక్ట్గా ఇట్లా క్రియేట్ చేసాం, దానికి సంబంధించిన వాల్యూస్ ఇట్లా ప్రింట్ చేసాం. అదే మీకు రెక్టాంగిల్ అనే దానికి రెక్టాంగిల్ అనే క్లాస్కి ఆబ్జెక్ట్ని క్రియేట్ చేయాలి అంటే డిమ్ ఆర్ఈసిటీ యాజ్ జియోమెట్రీ డాట్ క్వాడ్రిలర్ డాట్ రెక్టాంగిల్ అని ఇవ్వడం జరిగింది. అంటే ఈ నేమ్ స్పేస్ కింద ఈ సబ్ నేమ్ స్పేస్ కింద ఉండే ఈ క్లాసు అని చెప్పేసి అర్థం అండి. మరి ఇక్కడ ఫస్ట్ డిక్లేర్ చేసాం, మళ్ళీ ఇక్కడ న్యూ ఆపరేటర్ ద్వారా మళ్ళీ ఇనిషలైజ్ చేస్తున్నాం. ఇక్కడ డైరెక్ట్గా డిక్లరేషను ఇనిషలైజేషన్ డైరెక్ట్గా అయిపోయింది. మరి ఇక్కడ మాత్రం ఫస్ట్ డిక్లేర్ చేసాం, తర్వాత సపరేట్గా ఇనిషలైజ్ చేస్తున్నాం. మిగతా ఇవంతా కూడా మామూలుగానే ఆర్ఈసిడి డాట్ విత్ హైట్ పారామీటర్ ఏరియా ఇవన్నీ కూడా కాల్ చేయచ్చు. అంటే మెయిన్ నేమ్ స్పేస్ కింద ఉండే సబ్ నేమ్ స్పేస్ కింద ఉండే ఈ క్లాస్కి సంబంధించింది ఈ ఆబ్జెక్టు అని అర్థం అండి. ఓకే చూడండి, యాజ్ ఇట్ ఈస్గా ఇంతకు ముందర మనకు వచ్చినట్లే రిజల్ట్ రావడం జరిగింది. ఓకే ఈ విధంగా మన ఓన్గా మనం నేమ్ స్పేస్ని క్రియేట్ చేయొచ్చు. మరి వేరే ఏరియాస్లో ఉండే నేమ్ స్పేస్ని మనం ప్రస్తుతం ఉండే ఈ మాడ్యూల్స్లోకి ఇంపోర్ట్ చేసుకోవాలి అనుకుంటే ఇంపోర్ట్స్ అనే కీవర్డ్ ద్వారా ఇంపోర్ట్ చేసుకొని ఎక్కడైతే ఉంది ఆ నేమ్ స్పేసు, ఫర్ ఎగ్జాంపుల్ కన్సోల్ అప్లికేషన్స్ 1 జియోమెట్రీ డాట్ చూడండి ఇట్లా మీకు రావడం జరుగుతుంది. ఆ విధంగా ఇంపోర్ట్స్ అనే కీవర్డ్ ద్వారా మీరు ఎక్స్టర్నల్గా ఉన్న నేమ్ స్పేసెస్ని కూడా ఇంపోర్ట్ చేసుకోవచ్చు. మామూలుగా అయితే మీకు బుల్టిన్ నేమ్ స్పేస్ ఆల్రెడీ సిస్టమ్ డాట్ అనేది ఉంది, దీని కింద ఉన్న అన్ని సబ్ నేమ్ స్పేసెస్ క్లాసెస్ అన్నీ కూడా మీకు కనిపిస్తూ ఉన్నాయండి. ఓకే